বেতালা বালাই। ওটা টেঙ্গা। আর দুয়াই রে, ইতা কিতা? চাচার ছাতিও ভাঙ্গা আসলে মনে কর। ইতা কিতা রে? এ আল্লাহ, ইতা কিতা গরম ছাড়লো রে বউ? যেমতে ঈদ গেল, রোজা গেল, আর গরম ছাড়িল। তিনগু ফুড়ি দিছলা আল্লায়, দুগু তো আইলা। এগু রইল, এগু নাই থাকিলা। ইতা রোদির বাজে। ইয়াল্লা, ইয়াল্লা, গরম সহ্য যার না। আসসালামু আলাইকুম তালই। ওয়ালাইকুম সালাম। ভালা আছইন নি? ইয়াল্লা, ইবা তুমি কিলা আস্তা বিতা, পুতরা বেটা? না, আইলাম বাইদি ফাঁকানিত, কইলাম আপনাইন্তরে দেখিয়া যাইমু গিয়া। আর বইনগুতারে লগে নাইও নিমু গিয়া যাইতে সময়। ঈদর 6-7 দিন অই গেছে, আপনাইন্তে তো আমার বইনগুতারে পাঠাই দিলা না। কইলাম আমি আইছি তে যখন আপনাইন্তরে দেখিয়া বইনগুতারে লইয়া যাইমু গিয়া। ইতা কিতা মাতিলায়? ফুড়ি আবু দুগু আইছইন, এগু আইছে নায়। অগু আইলে আবার বাদে তুমার নাইও তুমি। এখন ইতা মাতিও দিও নায়। জি না, আপনে ইতা কিতা মাতইন? কইয়ার ঈদ গিয়া 4-5 দিন অইয়া আসছে। আপনে কইতা আপনার ফুড়ি নাইওর আইয়া যাওয়ার বাদে আপনে দিতা। তে আমরার তো একটা আশা ভরসা আছে না নি, ঈদর টাইমে আমরার বইনগুতা বাড়িত যাইতো, গিয়া ফাঁকাইতো, জো করতো। হুনো, আমার ফুড়িটা দুগু আইছইন, এগু বাকি রইছে, ওটা আমার শেষ অই যাউক, শেষ অওয়ার বাদে তেউ দিমু। যাউক, এখন তো আইছো আপনে, তে বউক্কা, আর মাতানে খাইয়া যাইবা। জি না, তালই, তে আর আমি এখন যাইগি, আপনাইন্তে যখন দিতরা না, তে আর আপনাইন্তে সময় করিয়া দিবা আমার বইনগুতারে পাঠাইয়া। সবরও তো একটা আশা ভরসা আছে, আপনে যেলা কইতরা আপনার ফুড়ি নাই, তে আশা ভরসা আছে, তে আমরার তো আশা ভরসা আছে, আমরার বইনগুতা যাইতো ঈদর টাইমত বাড়িত। তে আর যাইগি আমি, তারপর আমরা যাইগি, আল্লাহ বলে, হ্যাঁ? না রে বা, মাতানে বাসায় খাইয়া যাইবা, দম লাগো। জি না, জি না, যাইগি। ও ভাই রে, যাইও না। মাতানে বাসায় খাইয়া যাইবা রে বা। তে যাও আর যাও, যাও। ইজাত গরম, তেল মাতাম হাতাম নাই। যাও। আমি তোরে কইছি, আমার ফুয়াইগু বুয়া একবার আগে আমি তোরে নাইওর দিতাম না। খালি আছত খালি খাটা খাটা করাত, নাইওর যাইতে, নাইওর যাইতে। আমি নাইওর যাইতে পারতাম না। বুঝছত নি? চুপচাপ ঘরো থাক। হ্যালো। ও, আসসালামু আলাইকুম। না, না, ইতা এখন যাইতো না, আর ফুয়াগু বুয়া ইকার বাদে নাইওর এমনে দিমু। জি না, জি না, পারতাম না। আর রাখউক্কা। কান থাকি ফোন তোলা যায় না, খালি নাইওর, খালি নাইওর, খালি নাইওর, সব সময় খালি নাইওর। উফ, গরম আইজ সাংঘাতিক। এ রে বা, তুমার ই নয়া নয়া দেখলাম আমরার গাঁওত, কান থাকি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? ও, ভালা। জি না, আইছলাম ওখানো, ও করামত বেটার ফুয়া লগে আমরার বইন একজন বিয়া দিছলাম। তে আইছলাম বইনগুতারে নাইওর নিতাম, ঈদর তো 4-5 দিন অই গেছে গিয়া। তে আমরার তালই বেটায় কইন না, তানর ফুড়িন দুইজন আইছইন, আর আরো একজন রইছইন বাকি, হেইনতাইন আইয়া যাওয়ার বাদে তো আমার বইনরে দিবা নাইওর। ইতা কিতা মাত মাতর বু? হ্যাঁ? তুমার বইন নাইওর নিতায়, তার বেটার ফুড়িন দুগু আইছইন, আরোগু আইতো, ই তুমার বইনর নাইওর দি, আর তার বেটার ফুড়িন আইতা, ই কিতা সম্পর্ক? তার বেটার ফুড়িন আইতা তো তার বেটার ফুড়িন আইবা, তুমার বইন নেওয়াত আইছো তুমি, ঈদর একটা দিন 4-5 দিন যারগি, আচ্ছা তো মাত, হ্যাঁ? চলো চাইন, ইনো কইছলাম যাইতাম, কাম নাই, একলা যাইবার কাম নাই, প্রেসিডেন্টরে লগে লইয়া যাইমু, যাইগি প্রেসিডেন্টর বাড়িত আও। আমরার প্রেসিডেন্ট এইন, জি। খুব কড়া মানুষ, জি। মানে খুব আইনসঙ্গত মাত মাতইন, আর ই অইন্যর লাখান ই বেবিচারি না, তান গেছে 16 আনা বিচার পাইবা, চলউক্কা। ইগু কানো গেল? ও, তুই বল। বলো নি? ও, বাড়ি আছে আইন। ও, তার তামা দেখা নাই, ঈদর 6-7 দিন অইয়া আছে। আবই সুলতান আইও নাইওর দিলা না। আবই তার ভিতরে তো কুনু আন্দাজ কিয়াস নাই, তা মানুষর। এবার বিয়ান্দাজে সীমা মেটে নিতরা। তুই এক কাম কর, গাড়ি এখান আমি লইতাম না, তুই দেখবি গাড়ি লইয়া। আচ্ছা, ঠিক আছে, ভাই, যাইয়ার। তে গাড়ি এখান লইয়া, ঘুরে লইয়া গিয়া। ঠিক আছে, ঠাকু ভাই, তে আমি যাইয়ার। আমি তো কইলে বারে 2 দিন আগে যাইতাম, তুমি তো মানলায় না। আচ্ছা, ঠিক আছে, যাইয়ার আমি এখন। আচ্ছা, তে যাও। চাও, চাও, ওটা আন্দাজ গিয়া, যাই, ঈদর 6-7 দিন যার গিয়া। ফোন করি কদিন কই আনলাম বুলে, তুমরা ওগুরে ফাটাই দিও, ফাটাই দিও। নাইলে তুমরা লইয়া আও। ইতাও করইন না, কিচ্ছু না। তে তো কইতা নানি বুলে নেওয়া ইয়া। ও দিছি ভাই, ওগুরে এখন যাইবো আনাত। ও প্রেসিডেন্ট সাব, প্রেসিডেন্ট সাব, ঘরো আছইন নি? কে বা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা অইছে? ও না, বালা, থুড়া এক কামে আইলাম আপনার গেছে। ও বেটারে লইয়া আইছলাম আপনার গেছে থুড়া। চিনলাম না ই বেটারে, কে বা? ও, এনর বাড়ি অইলো নাগরা। ও, বউত দূর, ও নাগরা না? ও। কিতা অইছে? এনর বইন একজনর বিয়া অইছে কোরামদ্দার ফুয়ার লগে। আপনার গাঁওর? জি অয়। জি। তে বেটা আইজ ঈদর 4-5 দিন অই গেছে। মনে মনে বইনগু তো নাইওর যাইবো। এখন তাইন তাইন মনে কয়, বেটার মনে অইলো, এন তাইন মনে অয় সুবিধা অসুবিধা নিয়া দিতা পাররা না। তে আমি নিজে আই যাই, আমার বইনগু লইয়া যাইমু গিয়া। আচ্ছা। বেটারে আরো যা তা বকিয়া। কি বকি থাকি? বেটার বইন নাইওর দিতা? এখন তান বুলে ফুড়ি দুগু আইছইন। হ্যাঁ। আরো এগু রইছে। ওগু আই যাবার বাদে, ওরা বিদায় অওয়ার বাদে, ও বুলে তার বেটার বইন দিবা। কুন চাইন, ওটা কুনু মাত অইলো নি? করামত মানুষ, মানুষ নায় কিন্তু। ও আমি আইয়ার, আমি যাইয়ার, হ্যাঁ? ও, সাথী লইয়া আইব, ও। আকুয়া, আকুয়া, ইটা যুদি আমরার গাঁওর বদনাম ইটা কিন্তু। আও, যাই, আও। ইটা কুনু মানষর কাম নি। সাথী আনলাম, বুঝছো নি? আও চাইন। না, না, ইটা তো কুনু মাত অইলো না, কও চাইন, হ্যাঁ? চলো চাইন। ছাত্রীগু টেঙ্গাউক্কা, বেতালা গরম। ও, ই বেন্দে মাতিস না, মাতিস না ফিরিয়া। ছাত্রীগু লইয়া তিন যায় না। ও দেখ, টাঙ্গাই না হিসাবে আমার আগা ভাঙি গেছে, আগা ভাঙি গেছে। বুঝছত নি? টাঙ্গাই না, টাঙ্গাই না। না, না, আগু টাঙ্গা আর বা রইদ দেখতরা নি, আইজকুর রইদ। ইগু বগলো, বগলো। টাঙ্গাই কুড়া গেছে গিয়া, টাঙ্গাই ছাতি অইবো গিয়া। আমার লগে আস, টাঙ্গাই না, টাঙ্গাই না। ই আর মাইল্লা বিপদে লাগাল পাইলো, তার তোমার এক মাত, ছাতি টাঙ্গাই কথা কইস না। ইটা কুনু মাত অইলো না কথা। মানে, এই সমস্যা, ঈদ ছিদ আওয়ার বাদে এই সমস্যা, এই সমস্যা। আও চাইন, আও। গরম বেতলা। টাঙ্গাও না ছাতিগু, খালি ওগু বগলো রাখো। ওই, ওই রমজান, তুই তো মাতিস না, গুছা তুলিস না, গুছা তুলিস না আমার। ছাতি না টাঙ্গাইয়া আমার কুড়া নাই, কুড়া নাই, টাঙ্গাইলে কিতা অইবো? ছাতি নাই। আরে ও ভাই, এক আসানো গুছা। মাতিস না। হ্যালো, কোন মিয়া? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। তুরা কামে আইলাম আপনার বাড়িত। ও, দেখি হুজুর ওটা লগে আপনার। ও, তান ব্যাপারে এক মাতে আইছি। আও, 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 বই তুরা, বই। আরে ও, সেক্রেটারি সাহেব, আও, বও। আইও কোনা করবা? জি না, অইবো। কোনা মানে কুনু কিছু না দিব না। না, বাবা, বই যাও, বই যাও, বই যাও। তা বই যাও, বই যাও, বই যাও। বউকা আপনে, আমার বইতে তো বুড়া লাগে বা। কিতা গরম ছাড়ছে আজকে। আচ্ছা, প্রেসিডেন্ট সাহেব, খুব কথা, কিতা ব্যাপারে আইলা? এই রে, দুইটা চা বুয়াও রে। না, চা লাগ না, চা লাগ না। চা নাই, গরম চা না। গরম চা না। ওই গরম ছাড়ছে। আমরা গাঁওত কিতা আরম্ভ অইছে? হ্যাঁ? বেটায় তার বইন দিছে তোমার ফুয়ার লাগি বিয়া। ঈদ গেছে। ঈদর দিন তুমি তোমার ফুয়ার বইন আইত লইতে। নিয়ম অইলো ঈদর দিন আইতা কিতা মান। হয়, হয়। দামান, দামান যাইতো কিনা বলিয়া, হুরু ভাই। গিয়া এক জাগায় গিয়া আইতো। নিয়ম অইলো কান, হুরুরে সালাম করতো, করিয়া আইতো। বুঝছো না কথা? এর বাদে আবার নাইওর নিব, দুই, তিন, চাইর, পাঁচ দিন বই আইব। আইজ ঈদর 5-6 দিন অইগেলো। বেটার বইনরে তোমার ফুয়ার লাগি বিয়া দিছে, তুমি নাইওর দিলায় না। আইজ বেটা আইছে, তোমার বাড়িত আইছে, বেটায় ভাবছে কিমান কুনু অসুবিধা। ও, অপেক্ষা করতে করতে আইছে। ও, বেটায় ভাবছে অসুবিধা, যাই কি বইন লইয়া আইমু গিয়া আমি। তুমি আর লম্বা লম্বা মাতরায়। তোমার ফুড়ি দুগু আইছইন। আবার এগু রইছে। হগু আবার বাদে দিবায়। তোমার ওটা যায় ঝামেলা শেষ অওয়ার বাদে তুমি দিতায়। ওটা কুনু মাতর লগর মাত অইলো নি? তুমি তো বেটার বইনরে লইয়া আনছো না। তুমি বাড়ি কামলা আনছো না। বলে আমার ঝামেলা শেষ অওয়ার বাদে যাইবো। ও কামলা আনছি বেতন দিয়া আইলা নায়। ইতা কিতা? তুমি তো মুরব্বি মানুষ। তুমি বাক্কা বুঝদার মানুষ। তোমার তো না কারণে সমাজ যার কানো। তোমার ফুড়ি গুদরায় ফুড়ি। তোমার ওগু আইতো। বা অপেক্ষা করতায়। যা ঝামেলা শেষ অইলে ওগু যাইতো। ইগু ফুড়ি নানি। যেলা তোমার ফুড়ির লগে তোমার মায়া, ওলা তার বেটার বইনর লগে মায়া, তার বেটার মা বাপর, তারার ফুড়ির লগে ওলা মায়া। চেইন। তুমি তো ইতা করো কিতলাই মুরব্বি মানুষ অইয়া। আচ্ছা, প্রেসিডেন্ট সাহেব, পুত্র সময় আইছে, বেটারে আমি বুঝাইয়া কইছি। বলে, "আচ্ছা, আইছো বাবারে থাকো, মাথা না খাইয়া যাইবায়।" আর তো আমি নকিচ্ছু লাম্বা মাতছি না। হ্যাঁ, আমারও ফুড়ি দুগু আইছইন, এগু তো বাকি রইছে, ও দাদা মেলা যাও, আমি পরে তোমারে পাঠাইমু। আমি তো আর বাদ কিচ্ছু কইছি না। কিতা মাতরো, কিতা মাতলা? তুমি একজন গাঁওর মুরব্বি, 10 জনর মুরব্বির লগর একজন মুরব্বি। আর তোমার মুখো ওটা মাত সাজিলো নি? তোমার দুই ফুড়ি আইছইন, আরেক ফুড়ি আইতো, এর বাদে ওটা যায় ঝামেলা শেষ অইতো, এরপরে তার বেটার বইন তুমি নিয়া দিতায়। ওটা কুনু মাতর লগর মাত অইলো নি, কইন চাইন প্রেসিডেন্ট সাহেব? আমি তো আর দিতাম না কইছি না। আচ্ছা, হুনো, তোমার ফুড়ি দুগু আইছইন, এগু রইছে। ওগুরে যদি তোমার বেয়াইয়ে ওলা যদি কয়, "এখন দিতে পারতাম না, আমার যায় ঝামেলা শেষ অউক যাইমু।" তে তোমার মনে কিতা কইবো? আর তুমি ফুড়ি আনাত যাও, আবার ঘুরাই দিয়ে, তোমার মনে কিতা কইবো? হ্যাঁ? ফুড়িও তুমি লইছো না। হুনো, যদি কুনু ফুড়িন মা বাপে বিয়া না দিয়া রাখা যাইতো, তে আমার বিশ্বাস যে দুনিয়ার কুনু বাপে, কুনু মা তারা ফুড়িন বিয়া দিলা না। এগু আল্লাহর হুকুম অইছে, এগু একটা সুন্নত, বিয়া দিতা, আর একবার এই বউ অইতো গিয়া, গতিকে মানষে দেইন। যদি ইলা না দিয়া রাখা যাইতো, কেউ দিল না অনে কারো। আমি মরি গেলাম, ফুড়ি দিলাম না অনে। আমারও তো বউ রে বা, আমার বউ ঈদর দিন দিলাইছি। কই যাও, মাইগো ফাঁকাইয়া যাও। আর 4-5 দিন বাদে সময় করিয়া একবার গিয়া 7-8 দিন দিয়া আইবা। দিয়া আইবা। হ্যাঁ? তুমি একবার বুঝতায়, তোমার ফুড়ি, ওই যে গু আনছো বাড়ি, তোমার ফুড়ি মনে করতায়, ইগু পরর ফুড়ি মনে করতায় নায়। ইতা কিতা মাতলা প্রেসিডেন্ট সাহেব? ইগু তো আমার ফুড়িন যেলা, ও তো ওলা ইগুরে মনে করিয়ার। আর আপনে কিতা কিতা মাতিলা? কি মাত মাতো? তোমার ফুড়ির লাখান যদি ফুড়ি মনে করতায়, তে বেটা কিতা লাগি খুঁজানিত আইতো? তুমি ঈদর পরর দিন তোমার ফুয়ারে দি পাঠাইতে আছলায়। আর যদি তোমার ফুয়ার সুবিধা অসুবিধা থাকে, তে তুমি নিজেও কইতে আছলায়, "আয় রে গো মাই, তোর বাপর বাড়িতে গিয়া ঘুরি আয়।" তুমিও বেয়াইর লাগি দুই গাল গপ করতায়, 30টা রোজা, ইবার তো 29টা রোজা রাখছইন। ওটা তো একটা গপ সপ আছে বেয়াই বেয়াইনর লগে, হ্যাঁ? আইজ যদি তুমি তোমার ফুড়ি মনে করতায়, ইতা খালি মাতিলে অইবো নি? আইজকাইল ইতা করি করি আমরারে নিয়া, গাঁওর ময় মুরব্বিরে নিয়া, কানো ফসারায় তুমি তাইন, একজনে অউ ধরনর ব্যবহার করিয়া কও চাইন। আর তুমি তো গাঁওর মুরব্বি মানুষ, মুরব্বি মানুষ। আচ্ছা রে, একটা কথা হুনো করামত মিয়া, তুমি যে কও তোমার ফুড়ি নাই তো, ফুড়িনতে ঝামেলা শেষ অইতো, ফুড়িনতে কামলা আছে নাই ঘুরে। তোমার ফুড়িনতর লাগিয়া তোমার ফুয়ার উপর কুনু কানেকশন নাই। আবার আমি কইয়ার, তুমার ফুড়িন্তর লগে তুমার ফুয়ার কুনু কানেকশন নাই। তাই তো তাই বার অই যিতো গি। তুমার ফুড়ি তো তুমার আনো আইতো। বুঝছো নি কথা? যে আমার ফুড়ি না আইলে তুমি যাইতে পারতায়, ইলা কুনু কানেকশন নাই। ফুড়ি তো নাইওর দিলাইতায়। আইজ যদি তুমি যাইতায় যদি গিয়া, আর তুমার লগে ঘুরাইতে মনে কিতা কইলো নে? কও চাইন একবার তুমি, তুমি গাঁওর মুরব্বি হিসাবে কও চাইন। আমরা তো এত মুরব্বি নায়, তো তার বউত জ্ঞান আছে দেখছি আমি। এরলাগি বেটা গাঁওর প্রেসিডেন্ট আছে, সেক্রেটারি বানাইছে। আচ্ছা, তুমি মুরব্বি বেটা, গাঁওর কিচ্ছু নাই। ভাগ্য ভালা, আমি তো বেটারে ফটো পাইছি, আর না আরো তুই 10 গাঁও লুয়াইলো নে। আচ্ছা, ও গাঁও তো ওলা ওলা ব্যবহার অইছে আমার লগে। হাছাউ তুমি দিনের সাব, ইটা তুমার ভুল অইছে। আপনার ভাই ভালা অইছে, ভুলটাও আমি বুঝ পাইলাম আর কি। জানি যে আমার ভুল। বুঝ পাইছো নি কেন? জি ভাই, জি ভাই। তো যদি বুঝ পাও, তে ইলা কুনুদিন করিও না। যাও, ও তুমার পুত্রা বেটা লিয়া ঘরো যাও। খুশ করো। খুশ করো। তুমি মনো কিচ্ছু আনিও নায়। আর বাইরে গিয়া আমার বিয়াই দেখো নাই, নাই। জি না, জি না। এক গরমে মাথা গরম, ইটা মাথা দেখা অইয়া যাইবে রে বাবা। ওই। আর দুঃখ মিছা। না, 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 হুনো। ও বেটার বইন লগে দিয়ে দিলিও। জি। আরে, যাও বা। আর তুমার গাঁও গ্রামে কিতা কইও না। আর তুমার বাপর লগে গপ করিও না কিতা। না, ঠিক আছে, ঠিক আছে। জি না, তাহলে বেটা আমার বাপর সমান বেটা, তার মতো কিতা। ওই রে বা, যাও, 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 আও, যাও। আও, আও, আও। আমরা যাই, যাও। আও, যাও, যাও না। আও, হুনো, ও বেটায় বুঝ পাইছে। ও যেগি ওতা করে, যে হউরে ওতা করে, আরে বুঝছো নি? খালি জুয়া করিত তো, জুয়া করিত তো। এখন খুব ভালা বুঝ পাইছে। বেন্দাজ, বেন্দাজ। আরে বেটা, ও হামাইছে, হীরাত হামাইছে। তার ফুড়ি ওগু বার্তা রাইতো। ও গুরে খেজমত করাইতো, ও গুরে দিয়া। আরে চিন্তা করো। বেন্দাজ খানোর। ও গুতা টেঙ্গা কুয়া? ও তুই তো মাতিস না। ইস, ও তোর ওই রে বাবা, তোরে আমি একবার কইছি আমি, আনা টাঙ্গাই গেছে এই কুড়া লাগা। আর টাঙ্গাই সাথে দিবি, আমি না রে বাবা, আমার লগে নে। আয়, আয়। কিতা মাত, মাত, মামা, সাথে দে, দে, মাতিস না, মাতিস না। আয়, আয়। মাত অইছে গিয়া, তে এখন যাগি ভাই। ওই, যাউক্কা, হ্যাঁ। প্রেসিডেন্ট সাব। ওই, ওই, ইটা একটা আরম্ভ অইছে। প্রত্যেক ঈদ বাদে এক দরবার থাকে। ওই। প্রত্যেক ঈদ বাদে। বুঝছো নি কথা? জি। আরে বাবা, মানষে বুঝবায় নি, আর আমরা ফুড়ি আনছি, মানে খামলা লইয়া আইছি। ওই, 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 ঠিক আছে। অলপ বুঝি নি করামতে? ওই, ওই। এর লাগি তো আর যাবো। ও, বুড়ো অই গেছে, আবো 2 পয়সা দাম নাই। ইটা জ্ঞান হামাইছে না এখনো। তা বুঝাও। জি, হ্যাঁ। যাই। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, সালাম। আল্লাহ, বিচার আচার করতে করতে শেষ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চিনলাম না বা আপনারে। কইয়ার, ও গাঁওর প্রেসিডেন্টর বাড়ি কুনুখান চিনইন নি আপনে? কিতা কাম বেটা, কিতা কাম? না, তানরে থুড়া পাইতাম আছলো, থুড়া কাম আছলো তানর লগে। তুমার বাড়ি কানো? বাড়ি আমার সলগইত। সলগইত নি? কিতা কাম আমারে কও না, হুনি না। তানরে থুড়া আমি পাইতাম আছলো, থুড়া কাম আছলো তানর লগে। আমারে কও না, হুনি না। থুড়া তানরে পাইলে না, পাইলে তানর কাম আছলো তানর। বাড়ি কানতে আমারে চিনাইয়া দেউক্কা। বাড়ি নি? ও, আমার নাম মুসব্বির, আমি প্রেসিডেন্ট। আপনে নি? জি, জি, কিতা কাম বা? কও বা তুই যা। আপনার গাঁওর জেসিম। অয়, অয়। তানরে চিনো নি আপনে? অয়, অয়, চিনি, ও তো বাড়ির। কও, কিতা অইছে, কিতা অইছে? ও, তাইন আমার বইনর জামাই। আচ্ছা, এখন কিতা অইছে? ও, আইছলাম আমার বইনরে নাইওর নিবার লগে, ঈদর। আচ্ছা, আচ্ছা। তে নাইওর নিবার লগে আইছি, আবার বাদে এখন দেইন না নাইওর। কিতা কইন, কিতা কইন? ও কইন বাইগনা অগু অইছে আরে, হ্যাঁ। তানর ঘরো। কইন ও গিয়া আটাই উটাই ইকার বাদে, ও বাদে গেলে দিতা বুলে তানরে। কছাইন বা চাচা, ও ইতা অইলো নি, বাড়িত আইলাম, কত আশা ভরসা আছে না নি বইনতর, ফাঁকানি যাইতা দো করতা। তে তাইন এখন বাগনি এগু বড় না, আবার আটা সাটা নাই, হিকিলে দিতা না তাইন। ইটা কুনু মাত অইলো নি বেটা, হ্যাঁ? আসেন আমার লগে আসেন, তে গাঁওত কিতা আরম্ভ অইছে, আসেন। ও রমজান, ও রমজান, তোরা আর বারো না, হুনো তো, বারো যাও, বারো যাও। কিতা অইছে চাচা? আর কিতা অইছে না মারিও না। আমি ঘুমাই রইছিলাম, কইলাম আস্তা দি গরমে খুব ঘুম লাগছে। কারবার লাগি গেছে, লাগি গেছে। এই তো কারবারটাও খালি ঈদ যাবার বাদে আয়, নাইওর লইয়া। এ চিনলাম না। হুনো, গাঁওর একটা বেমার, বেমার। রোজা আইয়ারলে লাগে জিলাপি লইয়া, আর রোজা গিয়ালে লাগে নাইওর লইয়া। ওইটা কিতা আরম্ভ? ও যে জসিম যে, লাম্বা লাম্বা মাতে। আচ্ছা। ও তার বইন দিছে বিয়া। আইজ বাক্কা কয়দিন অই গেছে, ঈদো নাইওর দিতা না, আইজ নাইওর নেবাত। কয় কিতা জানো নি, তার বুঝি হুরুতে ইগু আটরা উঠে গেলে বুঝি নাইওর দিত। ওটা কুনু মাত অইলো নি? আসো, তো লগে আও। গাঁওর বদনাম, গাঁওর বদনাম, কিতা লাগাইলা আও, তুই? আও, বেটা, বাতি যাও। আও, সাইন। একটা সমস্যা, সমস্যা, গরম বেতালা বানাইছে। ওটা টেঙ্গা বেটা। আর দুয়াই রিতা কিতা? চাচার ছাতিও ভাঙ্গা আছলো মনো কর। ইটা কিতা রে? ও, ইগু ভাঙ্গা আছিল নি? মনো কর ভাঙ্গা আছলো। কিওর ভাঙ্গা? তুই ভাঙ্গিছো তখন? আমি ছাতি টাঙ্গাই না মারি ভাঙ্গি যাইবো, তুই তো কইছো খাম্বারে দিলে তুই, হ্যাঁ? ও, হ্যাঁ? প্রেসিডেন্ট সাব, আমি এগু লইয়া দিলাইমু ছাতি। তুই দিতে মানে পয়সা নাই নি? আমি এগু টাঙ্গাই না, ও দেখো দি ভাঙ্গিছে। ও। আমি টাঙ্গাই না ছাতি নষ্ট অই যাইবো, তুই খামটা বাড়াই দিলে নি আমারে এখন, কোথায় নে? চাচার ইগু মনো ভাঙ্গা আছলো, কুড়াও না আগর। হ্যাঁ? সারা দিলে রে বেটা খাম বাড়াইয়া রে। ওই বা আমি এগু দিলাইমু লইয়া। চাও চাইন, হ্যাঁ? এগু দিমু আমি লইয়া, এগু দিমু। ছাতি যায় না এক সপ্তাহ। দিমু আমি এগু, আমি এগু লইয়া দিলাইমু, বাজার থাকি এগু লইয়া দিলাইমু। দিয়ে খাম বাড়াইয়া রে বো। বালা খাম বাড়াই ছাতি এগু দিমু। আও, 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 আও। তুমি রে বা একটা বেশি বিপদো পড়ছি। আমরা বিপদো পড়ছি। ও আজ আমরা করামত। ওই। ও বেটার বাড়ি ভিতরে আইছলো। শেষ করি দিছি। এখন, বাবা। কারে বেটা? ডাক দেও। ও জসিম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। ইতা কিতা? তুমরা গাঁওত কিতা আরম্ভ করছো? ইবা করামতে তার বেয়াই পুত্রে আইছে কুদাই দিল। তুমার হালা আইছে তার বেটার বইন নিত নাইওর। তুমি কুদাই দিলে নাকি? তবে আসো, বাবা, বাবা, বাবা। অত তো বইছে, ভাত বইবা। আল্লাহ, আল্লাহ, আল্লাহ। স্যার, ওটা আনো। কিতা আরম্ভ অইছে, কওছাইন রে বা। আবার তুমি সামনে দিবা, তুমি এরা দিবা সামনে। বও, বও। ওই বও, বও। আমি দিয়া, আমি দিয়া, আমি দিয়া, আমি দিয়া। বও রে বা, বও। ও, আনো বা, আনো বা, জলদি, জলদি আনো। অইছে। বও। ও, বও, বও, বও। আরো। বও, বও, যা, কুটু। বাচ্চু যা, বও, ইয়া। বও, ভাই, বও, ভাই। কিতা উদয় সেক্রেটারি সাব, তোমার প্রেসিডেন্ট চাচাও লগে, কিতা অইছে ব্যাপার? কিচ্ছু বুঝলাম না। ব্যাপার, তুমি জানো না নি? অউ যে আমার বাচ্চু যে এগু আইলো, যেমনে রোজা আইলো, আর খালি বউয়াইন পিটা লাগে তোমার জিলাপি খাইতা করি। ইস্তারি লইয়া। ইস্তারি লইয়া দরবার। রোজা গেল, ঈদ গেল, আইলো, ঈদর নাইওর লইয়া বেজাল। ইতা কিতা কারবার? হে, ফুরিন তো আমরারও আছইন। আমরার ফুরিন অউ ঈদর নাইওর আইছইন। অউ ঈদর বাদর নাইওর আইছইন। দাম তো লইয়া আইছে, দূরে দূরে গেছে। হে, বেটা আইছে তার বইন নিতো। আইজ তার বইনর ঘরো ভাইগনা এগু হুনিয়া রইছে। তারার কিতা আশা ভরসা নাই নি, ভাইগনা দেখতা? এই তোমার ই তার বেটার মা বাবা আশা ভরসা নাই নি, ফুরির ঘরো নাতি অইছে দেখতা? তুমি বেটা আইলো, বেটার বইনরে তুমি নাইওর দিরায় না, করায় হউর তো 18 রিয়াল নাইওর দিতায়। ইতা কি জাত মাত? প্রেসিডেন্ট সাব, ইতা তো ওয়ামা করি লইয়া যাইন হউর বাড়িত। ঈদর বাদর দিন দামদাইন্তে ওয়ামা করি লইয়া যাইন হউর বাড়িত। বেটা, তার বেটার পয়লা নাতি দেখতো। ও। এ বেটা ওয়ামা করি তো লইয়া যাইতো পারতো। ওইটা কিতা কওছাইন? কওছাইন প্রেসিডেন্ট সাব। ওগু তো জন্ম লওয়ার বাদে তাইন দুই তিনবার আইলা, আইয়া সারা দেখা সাক্ষাৎ করলা, কাপড় চোপড় সব দিলা, দেখিয়া দেখিয়া সারা গেলা। আরো দেখলা না কিলা আপনে কইনছেন অখন? তোমার ই জন্ম লওয়ার বাদে যে চাইর পাঁচবার আইছইন, আইয়া দেখছইন, ই দেখায় আর ঈদর খুশির দেখায় বেশ কম আছে। আমার এগু কইনছাইন, তারা না দিমু। গিয়া যদি কুনু বেমার আজার পড়ে বা কুচ্ছু যদি অয়, তে জিম্মা কে লইবো কইনছাইন? কইনছাইন তারা তোমার ইতা জিম্মা লইবা নি? ইতা জুলুম। ইতা জুলুম কররায়। ইতা সেক্রেটারি। কি মাত মাতিল হে? ইতা জুলুম কররায়। বেটায় তার ফুরি দিছে তোমার লাগি বিয়া। বেটার ফুরি নাতিন নষ্ট অইছে। বেটার বউত আশা ভরসা আছে। বেটার নাতি বেটার বাড়িত নিতো, উড়লিয়া ঘুরিতো। তুমি আবার কও জিম্মা কে লইবো? ইনো যদি কুচ্ছু অয়, তে জিম্মা কে লইবো? ইনো কুচ্ছু অইলে জিম্মা কে লইবো? ইগু তোমার হুরতা মরছে, তোমার জিম্মা লাগতো নায়। ও। আর খালি যাইবো না। ওই যে খালি যে কইন, আমার ইগু মরলে, আমার ফুয়া মরলে, কে জিম্মা লইবো? তোমার কিলা অইলো? তোমার অইলো কিলা? যতখান তোমার ইগুর ফুরির অধিকার, ততখান ফুরির অধিকার আছে। যতখান তোমার বাপর অধিকার, মার অধিকার, ততখান, মার অধিকার আছে। অতখান ও তোমার হউর হউরির অধিকার আছে। হ্যাঁ? কি জাত মাত মাতি রে বন্ধু না? হ্যাঁ? ইগু যেহেতু অইছে, আইয়া দেখিলাইছইন। ইগু আর বাদে আইয়া ফুরির মায়ে দিত। ফুরির মায়ে দিত। আর এখন ইগু দিলে ইগু জিম্মা লইতো কে? ইগু হিনিকা মরি যাইতো কিতা অইছে? কে জিম্মা লইতো আর? আল্লাহ তোমার বাড়িত আছইন। ও, হ্যাঁ, হনো আছইন। ও তো আল্লাহর আতো রে বা, হনো যদি যেখান অইবো, হনো ওখান অইবো। ও, বুঝা যায় আল্লাহ তার বাড়িত আইবা, আল্লাহ নাই। আল্লাহ নাই। আমি কই যদি বাই চান্স হনো গিয়া মরি যায়, তে কিতা অইলো? তার জিম্মা লইতো নি? আসান না তুমি হুরতা পাইছো। গাঁর বদনাম করার খটায় তোমরা। ইতে জানতে তোমরা বেটা বউয়ে নেই না। ইবা আইলো রোজা মাসে দরবার। ও গত রোজা তুমি দরবার করতে, তোর জিলাপি আইলো না। জিলাপি আইলো না। ও, কম, জিলাপি বুলে কম আইছে তার। হে আস্তা গাঁত বাটিতো। মানে হে বাটিতো। আর তার হউর বাড়ির আলা মানে মরি যিতা তার হে বাটার কারণে। আর ও করামত, করামত ওগুলা করছে, বাদে বাদে বুঝ পাইছে। যদি জানতাম হউর তো 40 দিন করছে না, কওয়া যাও। শুনো, ও যেখান খড্ডায়। ইতা বালা না। ইতা বালা না। না, ইতা অন্যায় কাম রে বা। ইতা নিজর লাগি থাকবো। অয়। দুনিয়াতে কাহাওত আছে না নি, কিতা রে বো? জেসা করনি, এসা ভরনি। বুঝাইছি নি কিতা ইখান? ইখান বাংলা অইলো গিয়া। বাংলা কিতা বেটা? বাংলা, তুমি যেখান করবায়, ওখান তোমার লগেও রইবো। বুঝাইছো নি? আজকু তার বইন দেরায় না, কাজল ঘুরাই দেরায়। কাইল তোমার ভাই যাইবো বইন না দিয়া কাজল ঘুরিয়া আইবো। মনো রাখিও কথা, মনো রাখিও। দুনিয়াটা, দুনিয়াত বুঝা অইবো। অয়, মনো রাখিও। যদি বিবেক বুদ্ধি থাকে, আকল থাকে, তে লইয়া নাইও যাইও। তোমার যদি বিবেক বিবেচনা কুলায়, হয়, তে তুমি দিও। আপনারা যত মাতউক্কা, আমি এখন আগে দিতাম না। হউদা মরি দিব। না, আমি এখন দিতাম না। আপনারা যত আমার বুঝউক্কা, আমার ই বুঝ অইতো না। আল্লাহ তার বাড়িত। ই বুঝ অইতো না। হিবাইত আল্লাহ নাই। না। আমার ফুয়াগু বড় হোক, আটা উটা হিকউক, বাজে এমনেও দি দিমু আমি। দিবায়। ও, দিমু, এখন আমি পারতাম না দিতে। ও, মনো রাখিও ইখান। ও একদিন তোমার লগে অইবো। অইবো, হোক, হোক। আই গিয়া, চলো বাতি যাও, যাই গি, চলো। ইগু তো পুরা নাদিম খা অই গেছে। নাদিম খা নায়, আমরা ই ব্যাপারে কিছু গাঁওত মাত কথা করা লাগবো। মাগরিব বাদে আপনারা নু বওয়া ভালা, অয়। আরো কিছু দুই চাইর জন দেখইমু আমি। অন্য মানুষ যেটা গাড়ি বেঁচে যেতে পারেন না। অয়। অলে একটা বিবেচনা করা লাগবো। চলো রে বাবা, তুই যাও, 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 যাও। আপাতত তুই কি এটা কইছ না? একটু গরম অইতে লাগবো, গরম অইতে লাগবো। তুই আপাতত ওই জায়গায় তোর বাপরে কইছ না, আমরা দেখি কেন। আচ্ছা, আমি তো কিছু মাততাম না, ঠিক আছে। বাবা, তুমি এক কাম করিও, তোর বাপরে কইও। আমরা তো কিছু করতাম পারতাম না, গাঁওত যাওয়া লাগবো, গাঁওর মানুষরে কওয়া লাগবো। আর কিছু ময় মুরব্বিরে শরিক করা লাগবো। তোর বাপরে কইও আবার আইতা, আইয়া আমার লাগি মিলতা আইয়া। ওই প্রেসিডেন্ট নাম কইয়া দিও, অ্যাড্রেস, তানোর বাড়ি। ও প্রেসিডেন্ট কইলে অইবো। আচ্ছা। আর গাঁওত কিছু মানুষরে কইয়া, ওখান গাঁওত বিচার দেখা লাগবো। যাও বাবা, যাও, যাও, যাও। দেখো না, সব তো খালি সেক্রেটারি আর প্রেসিডেন্ট। আইবা ফট করি, তুলা খুঁজছে বাদে আইবা মানষর বাড়িত। আমার বউ দিতাম, তারার কিতা অইলো? আমি দিতাম না, আমার বউ নাইও, তো কিতা অইলো? আউরি খালি যেবলা মনে করে আইবা বাড়িত, আইয়া ডাকা লাগাইবা। ঠাকু ভাই, ও ঠাকু ভাই। দেখো না, কোনো কাম পাই না, যেবলা মনে করে আইবা। তুমি তো কইছায়, গেছলাম, হে বেটারে তাউড়াইয়া দিছে। এখন হে বেটা তার আমার বইনরে দিত না নাইওর। হে বাদে তার অফিসার লই আইবো। আচ্ছা, কিতা লাগি তুই এখান কইছে না নি? বেটায় কইছে এখন তার বাড়ি কাম কাজ আছে, তার এখন সময় নাই, বাদে লই আইবো, আমারে আরো তাউড়াইয়া চিল্লাইয়া দিছে। তো তুই লই আইতে, কইতে বলে আমি আইছি, আমি লই যাইতাম। আমি কইছি, কত মিনত করি কইলাম, এর বাদেও বেটায় দিল না। তুমি খালি চিল্লাও, কিতা অইছে? না, ও বকিয়ার, তোর ভাবির ভাই ওগু আইছলো না বাদ। তে আমি কইলাম বলে আমার ওগু 18 হোক, এর বাদে আমি দিমু, তারে বিদায় করি দিছি। হে গিয়া গাঁওর সেক্রেটারি প্রেসিডেন্ট সারা জমাই লই আইছে। ও আমার মাথা ইলা গরম অইছে, গো ভাই বকি বকি বারোই আর তুই নিয়া পাইছো। আচ্ছা, কও চাইন, তারা আমার বইন কিতা লাগি দিলা না তে? সেইম আল্লায় বদলা লইতরা। তুমি দিলা, আরে বেটার বইনরে দেরায় না নাইওর। সেইম তোমার লাগি ওলা অর। তুমি তোমার যাও, আনোগি যাও। আমি যাই আর কিয়া করো। আমার প্রেসিডেন্ট স্যার মাতিখান ঠিক আছে। যেলা কইছলা যে ইতা একদিন বদলা অয়। সেইম যেলা আমি অনো জুলুম করিয়ার, সেইম তারা ওলা আমার বইনর লগে জুলুম কররা। একবারে তো রাইট পাস, সেক্রেটারির মাতিখান, প্রেসিডেন্টর মাতিখান, পুরা রাইট মাতিখান। আল্লাহর দরে মায়, আমি তো মারাত্মক ভুল করিলিছলাম, হ্যাঁ? যদি আমার বাইরে দিতাম না, আমার বইনগু আনাত, তো সারা জীবন আমি ওলা ভুল করি করি গেলাম অনে। আর ভুল বুঝলাম না অনে আমি। এগু যেলা আমার মা বাবার নাতিন উষা, তারারও তোলা নাতিন উষা। হ্যাঁ? হাছাও তো আমার ভুল অইছে, হ্যাঁ? ও খানা, কাপড় লাগা, কাপড় লাগা। আয় চল, তোর বাড়ি যাইতাম গিয়া। যাও, যাও, আর তুমি কাপড় লাগাই রেডি অও। আমি অফিসে তার লগে তোরা মিলিয়া আই। চাচা, এদিন আমারে বুঝাইয়া গেছইন, আমি তোমার জিও করছি না, তার লগে একবার গিয়া লগ করি আই আমি। ও চাচা, ও চাচা, খাবার বা, তোরা বারো না, করো নি? কিতা অইছে রে বো? তোরা বারো না। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। কিতা বেটা বাতিজা? কিতা অইছে? তো হুতিছিলাম আইয়া রে বেটা। কিতা অইছে? না, ও আইছলাম তোর এক কামে। হ্যাঁ, ও ভাই, সবাতা, সবাতা। কিতা অইছে, কিতা? ও যেদিন আপনে আমারে ওটা গিয়া বুঝাইছলা। ও। আপনে যেখান ওজন সারাও তো আসা। ইখান বুঝাইলে কিলা বেটা বাতিজা? বুঝাই চাচা ওলাও। ও আমার ভাই ওই দিন দিছলাম আমার বইনর বাড়ি। আচ্ছা। পাঠাইয়া। কইলাম, "যা, তারা লইয়া আইতরা না, তখন তে গিয়া আমার বইনগু লইয়া আই গি যা।" হিনো গিয়ালে আমার বইনর জামাইয়ে, আমার বইনর হউরে যা ব্যবহার করছইন আর কি আমার ভাইগুর লগে, তারা দিছইন না। ইয়াল্লা, ও তোমার খারাপ লাগিছে নি? যেন কইছিলাম আমি, দুনিয়াত যেতা করবায় ওতা পাইবায়। তুমি আর বেটা ফুরির লাগি ওতা কররায়। আর মনে কররায় তোমার বইনরে সুখে খাইলিবা। ও সেইম তোমার বইন, তোমার বাগনি, তোমার ফুরির লাগি সেইম অইবো। যতখান করবায়। বুঝাইছো নি কথা? বাদে কিতা কইছইন তারে? ও আমি চাচা ওখান বুঝতাম পারছি, এই আমারে কইছে। আমি যেন আমার বেটির উপরে যেলা জুলুম করিয়ার। ও সেইম তদ্রুপ আমার বইনে হলা, অন হ জাগাত অনেকে হলা জুলুম পার। ইখান মনে তো আইজ বইয়া কইয়া আইছি, কইয়া আইছি। ও মনে মগজ হামাইছে, নিজর উপরে পড়ছে। দুনিয়াত সব মানষে যেহেতু নিজর উপরে পড়ে, এত বুঝবায়। এর আগে মোটে বুঝবায় না। এর আগে মনে হয় সারা টাইম সারাটা অইলা কি তারা তারা। বুঝছো নি কথা? ও যত খবিছে, ও খবিছে করইন। আর বেটা ফুরির লাগি। ও সেইম তান ফুরির লাগি খবিছে থাকে। ঈদ আইছে, ঈদ গেছে, ঈদর দিন নাই দিলে। খানো গো, খানো রে, বউ লইয়া যাছেন, হুরু ফাঁকাইয়া গি যা। হুরুর একটা আশা ভরসা আছে, দামাত যাইতে সালাম করতো গিয়া। দামান্দরে বালা এবুরা খাওয়াইতা, একটা আশা ভরসা আছে। ওইটা কয়টা বলতে বুঝাইন না। বুঝছো নি? তারা মনে হয় তারাও বড়। এখন মনে হয় কিতা করতায়? এখন তো আমি কইয়া আইছি কাপড় উপড় লাগাইতা, আমি আপনার বাড়িত কইছি, আপনারে গিয়া কইয়া আই গিয়া, আমি লইয়া যাই আর করি, ও আইছি আপনার বাড়িত আমি। চাচা, আপনে এক কাম করউক্কা, হ্যাঁ। ও আমরার গাঁওর যে সেক্রেটারি সাব, তানে আপনে বুঝাইয়া কউক্কা, কইন জানি, আর আপনে আপনার গাঁওত কইন জানি। যাও, যাও, যাও। বুঝছেন? বুঝাইছো কেন বলো, যাও। চাচা, যাই গি, আসসালামু আলাইকুম। হ্যাঁ, এখন পার পড়ছে বুঝাইতরা। তুই আরে বেটা ফুরি দিতে না, বেটা নাতি অইছে মানে 5-6 মাস অইছে, 18 ইয়ার লিখতা। আজ তান বইন আনতে পারছি না, ও বুঝাইছেন যে আমি তা ভুল করিয়ার। যাও। তো কিতা কইতা, ভুল কবিস। একটু হুত্তা মন হুত্তে দিতে নাই, ডাকি টুকি একেবারে।